수행자의 희망. 당공 스님. 오늘도 두 손 모아 기도합니다. 눈앞에 연달아 일어나는 사연이 아니라 진정한 수행자의 수행하는 진여의 마음으로 마음 열고 진여의 밝은 광명의 빛을 담아 따뜻한 가슴으로 두 손 모아 합장 발언합니다. 이 큰 육신을 가졌지만 듣는 귀는 있어도 정확히 이해하는 귀가 없고 먹는 입은 있어도 제대로 말하는 입이 없습니다. 중생과 서로 교화할 수 있는 몸을 얻고 지혜의 눈으로 볼 수 있는 마음 밝히려 오늘도 기도합니다. 맑은 새벽 깊은 산속 산사에서 산보다 더 큰 희망의 꿈, 그 속에서 나를 보며 마음의 등불을 밝히며 두 손 모아 기도해 봅니다. 나의 마음. 당공 스님. 부처님과 나의 거리는 얼마나 될까? 겨울에서 봄의 거리일까? 여름에서 가을의 거리일까? 해와 달의 거리일까? 밤하늘에 보석 같은 별들도 재어본다. 부처님과 나의 거리는 도대체 얼마나 되는지, 다가가면 멀어지고 잡았다 싶으면 어른거린다. 부처님의 깨달음의 갈증은 끝이 없다. 깨달음. 자로 재지 못할 바에야 생각을 바꾸어 볼까. 계곡에 찬물 한 잔 마시고 정신이 번쩍 나니 시원한 물 한 잔이 부처였구나. 산사의 밤. 당공 스님. 여름 장맛비 내리는 도림사 저녁, 고요 속에 운무 젖어 있고 박물관 앞 백일롱 꽃가지를 무심히 흔들던 새들도 둥지로 돌아갔다. 도림사 법당에 촛불마저 하늘하늘 졸고 있는 산사의 밤. 법당 한가운데 찻잔을 앞에 놓고 해주 스님은 말이 없네. 백일홍은 피고 지고 하는데 부처님의 소리는 밤하늘 별처럼 멀리서 들리네. 사바세계. 당공 스님. 안개 속에 잠긴 세상, 연초록으로 잠긴 마을도 안개에 잠겨 있었다. 절도량에는 온통 풀꽃 향기로 뒤덮인다. 여름 장마비가 내렸는데 그조차 안개 비었다. 저 산날에 보이는 인간사 세상에 멀리서 날아가는 새들의 날개짓이 끊이지 않는 절경 한 폭의 그림이다.
잠시나마 환상에 빠질 만큼 아름답다. 조금 있으면 여명을 깨우고 밝은 햇살이 떠오른다. 물을 보면 마음을 씻고 꽃을 보면 마음을 아름답게 하고 물안개를 보면서 환상의 세계에 빠져들어 보자. 강아지 풀 탄공 스님. 여름을 느끼며 강아지 풀이 하늘거리는 계곡으로 가는 길, 외롭게 혼자 서 있는 것이 부끄러워 고개를 푹 숙이고 하늘 웃음을 짓는다. 혼자 외로움 끝에 서 있는 강아지 풀은 여름 소식을 전하고 있다. 여름을 느끼며 계곡물도 졸졸졸 부드러운 물결로 흐르는 계곡물을 보며 여름의 끝자락에서 속삭이듯 잠시 선정에 빠져본다. 생각 속에 젖어있는 아상을 계곡물에 흘러보내고 무아를 증득하고 싶다. 긴 침묵을 깬다. 탄공 스님. 앞산 숲에 실바람 불어오니 한적한 산사 뻐꾸기 맑고 청아한 새소리. 귀 닫고 침묵으로 새소리 외면하고 못 들은 척 해도 더 또렷이 더 가까이 다가와 마음 중심의 뻐꾸기 소리가 주인공인 양 자리 잡고 앉는다. 이 맘 저 맘 다 접고 새소리 산매 속 몸과 마음 아주 자연스럽게 연불하는 마음으로 뻐꾹뻐꾹 너와 소통하는구나. 저 앞산에 핀 아름다운 꽃이 나를 유혹하지만 나는 더 깊은 곳, 더 아름다운 소리를 듣고 싶어 참아보지만 청아한 새소리 뻐꾹뻐꾹 생생하고 또렷하게 남아 긴 침묵을 깨운다. 오늘따라 진여의 하연 생음으로 이 마음 고요하니 그대로가 이심전심 법이 따로 없다. 귀 열어 자연의 소리 듣고 합장하니 어리석은 마음 지금 뉘우치니 천하 만물 스승 아닌 것이 없구나. 꽃피는 봄 탄공 스님. 봄꽃이 피기 시작하면 산사에 찾아드는 불자님들 그냥 절 한 바퀴 돌면 끝이다. 푸르고 푸른 산사에 부처님 뵙고 스님들 찾아오면 좋으련만 부처님은 금빛 옷을 입고
중생들을 기다리신다. 스님들이 삭발하고 깨끗하게 먹물옷 입고 기다려도 불자님들 합장 한 번 안 하지만 스님들도 실망하지 않고 수행 정진한다며 불자님들이 오든 말든 관심 없다. 금빛 광채 부처님 용안 한번 자세히 보시라. 아름다운 미소 그윽한 눈빛에 반할만도 할 텐데 어찌 그리 불쑥 법당에 들어와 고개만 끄덕끄덕 몇 번 하고 복을 주네 안 주네 평하기 바쁘다. 꽃 피고 새 노래하는 산사의 봄 오시거든 부디 부처님 금빛 용안 뵙고 멋진 스님들과 인사하고 산사에 시원하고 맑은 물도 한잔하면서 여유와 낭만으로 힐링하고 가소서. 도반 없이 벌과 함께 탕공 스님 계곡물 소리 들으며 산기슭 거슬러 올라오다가 산중턱 골짜기인가 싶어 허리 펴고 쳐다보니 눈웃음 입꼬리 그윽한 석불이 보인다. 조금만 더 올라와 고풍스러운 대웅전 앞에 서서 큰 숨 몰아쉬다 코끝에 달콤한 향기에 잠겨 따라가 보니 이름 모를 꽃이 만발하였구나. 봄바람도 마음 가는 대로 산사에서 나와 함께 쉬고 있었구나. 나는 탐욕의 불꽃 마음 법당에 내려놓고 보시하고 가련다. 봄바람이 몰고 온 꽃잎 사이로 윙윙 소리 내며 앉을까 말까. 벌나비 날아와 꿀 한 줌 손에 묻혀 꿀차 한 잔 어디서 마실까. 조용한 명당을 찾는가. 절집문전 봄비 지나간 갯물에 앉아 햇살이 눈부신가. 나비는 열심히 날개짓하고 벌은 꿀물을 풀어놓고 연신 먹는다. 오늘따라 도반이 없어 홀로 왔으니 끝없는 수행의 길 걸망 속 고뇌와 번뇌의 보찜 챙겨 꿀차 한 잔 얻어먹고 머나먼 수행의 길 나도 같이 날아가면 안 될까. 달달한 법문 찾아 만행의 여정을 도반 없이 이미 떠난 자리에서 마음 가는 대로 탕공 스님 내 마음 생각대로 작은 키 하나로 큰 자동차를 움직이듯 아무 마음 생각 없이 작은 성냥불의 실수로 큰 산불을 낼 수 있는 것을
살아가면서 내 마음 자리가 어디에 있는가? 내 마음 한 자리 하나가 마음 중심 가운데 양심을 지키며 나만 아는 위장된 마음 바로 보고 성찰하려 수행 정진하지만 조금 슬프면 가슴이 미어지고 코가 시큰거리며 눈이 글썽인다. 조금 기쁘면 어깨가 들썩이고 콧노래 흥얼거리며 들뜨는 나의 평상심. 산사의 수행인으로서 그 어떤 상황에서도 끄달리지 않으며 그 어떤 생각의 노예가 되지 않을 것을 알지만 내 마음은 항상 어떤 얼굴이냐에 따라 망상과 번뇌가 생기니 호호 참 나의 마음 중심에 버려야 하는 탐진치 바람이 아무리 세차게 불어도 실처럼 가는 버들까지 부러뜨릴 수 없고 비바람이 아무리 세차게 내려도 도량에 핀 이름 모를 꽃잎 다 쓸어갈 수 없듯이 모두 다 버릴 수 없는 내 마음 자리 잘 알아차려 깨어있는 수행자로 남으리라. 산사에서 무심으로 살리라. 모두가 다 나그네. 탕공 스님. 두 눈 뜨고 지나온 길 뒤돌아 먼 길을 쳐다보니 가물가물 머리맡에 걸린 밀짚 모자도 거울 없이는 자세히 볼 수 없는 법이다. 가물거리는 정신 실체를 보기 위해 두 눈을 비벼가며 보아도 아른거리는 실체의 시간에 살면서 그 실체를 본 사람은 없다. 다만 자기 생각일 뿐. 자꾸만 눈 깜빡할 사이 삶의 짐 보따리 둘러매고 어제로 도망쳐 저마치 아른거리는 시간들 텅 비어있는 나그네의 혼을 살아가는 동안만이라도 진여의 법계로 가득 채워 흐트러짐 없는 수행자의 따스한 가슴으로 모든 이에게 또 다른 진리의 향기 풍기고 싶다. 부처님은 늘 우리 곁에. 탕공 스님. 오색빛이 찬란한 5월 부처님 오신 날 봄바람 살랑살랑 내 가슴에 찾아와 세상 푸념 다 들어줄 것 같다. 봄날 세파에 시달린 가슴을 펴고 지친 몸과 마음 휴식처인 산사. 오늘은 하던 일 잠시 멈추시고 부처님 탄생을 축하하는 봉축의 달이다. 부처님은
늘 우리 곁에 가까이 계시면서 무한한 자비와 사랑으로 중생들을 이끄시고 지친 마음과 혼란한 정신을 바르게 이끄시는 성인이시다. 세상 모든 존재를 자비와 사랑으로 안아주시는 부처님. 수많은 중생이 깨달음을 얻고 평화와 행복을 얻도록 참된 삶의 방향을 비추는 밝은 등불로 빛나는 부처님. 역사적인 탄생을 흥겹게 맞이하는 봉축 연등 행사 4월 초파일. 부처님 오신 날 불보살님 전에 탄생을 기원하며 축복 발언하는 수행자로 불자로 거듭나길. 산사로 가는 길. 탄공 스님. 봄이 되면 이름 모를 꽃들이 만발한다. 산사로 가는 길 꽃향기에 흠뻑 취한다. 여름이면 녹음 짙은 숲 푸르게 울창하여 새소리에 흥얼거리며 걸음도 가볍다. 가을 되면 곱게 물들인 나뭇잎에 지나온 사연 적어 책 한 편에 묻어두고 훗날 지금의 이 순간을 마음껏 즐겨본다. 겨울이 되니 하얀 눈 반짝반짝 눈부신 보석 같은 눈이 내린다. 밀려서 살아가는 우리네 인생, 타인의 삶처럼 살아가는 내 인생, 잠시 내려놓는다. 나 자신의 삶, 잃어버린 나를 찾아 드는 길, 대자연의 소리 들으며 걸어 마음 정화한다. 말없이 천천히 걸음걸음 디디며 숫자 세며 산으로 산사로 여유롭게 걸어가 본다. 산사의 새벽. 탄공 스님. 사바의 세계 속에서 희노애락도 모르는 수행자의 삶이다. 세상사 마음 끌리는 것 없이 자신에게서 찾아가는 즐거움, 그 깨달음을 찾는 수행자. 바람 부는 새벽녘 산사, 땡그랑 땡그랑 풍경 소리 벗이 되어 스님 처소 가득히 향내음 그윽한 침묵만이 흐르는 모두 잠든 시간. 밖에는 바람이 자꾸만 불어 풍경 소리 요란하다. 어디서 온 바람인지 또 어디로 또 가는 바람인지 조용한 산사의 자연적인 생. 삶 가운데에 앉아있는 수행자인 것 같다. 홀로 수행 정진하여도 오늘은 살아있음을 깨닫게 하니 둘이 아닌 하나, 반야의
지혜로구나. 산중에 살다 보니 당공 스님. 자풀이 거대한 밀림같이 기대로 자라 한치 앞을 볼 수 없이 밀식되어 하늘하늘 이름 모를 자풀꽃이 흔들려 궁금을 자아내 풀을 헤치고 가보니 풀숲 사이 둥지를 튼 작은 새 가족이 살고 있다. 작은 알을 두고 어디 가고 없어 찾다 보니 믿기지 않지만 또 한 가족이 둥지를 짓고 있다. 자연의 숲은 생명을 품고 환경을 거스르지 않는다. 봄이 가고 여름이 와도 푸르고 푸른 산사의 주변, 아름다운 산새 멀리서 보면 아름답지만 속을 보니 정말 경이롭다. 풀잎에 아슬아슬하게 매달려 집을 짓고 알을 품은 산새들. 자연은 모든 생명을 어울려 살게 하는 힘. 공존과 나눔을 아는 것 보니 불법의 진리를 터득한 것이냐. 난 두 발로 잘 닦인 길을 걸어가면서도 비틀비틀 엎어지려 한다. 이 나이 먹어도 아직 너를 지켜주는 방법, 서로 공존하는 법을 모르니 말이다. 오늘 밤 비바람 친다는데 스님이 할 수 있는 것은 향 하나 사르며 너의 가족 무사기원 뿐이다. 부디 무사하거라. 오늘이 지나면 좋은 날이란다. 여름이 오면 당공 스님. 산사에서는 장마 준비 바쁘게 미리미리 잘 해야 한다. 산사태, 계곡물 등 산사 주변 물골 틔우기 등 스님들은 바쁘지만 산사의 주변 대자연은 녹색 짙은 색으로 물들이기 바쁘다. 작은 나무는 물을 좋아하니 쑥쑥 빗물을 먹고 크니 말이다. 사람은 비가 많이 오면 습해서 힘들어하고 햇볕이 강하면 너무 뜨겁다고 힘들어한다. 그럴 때면 푸른 잎 가진 나무 밑으로 숨어들어 휴식을 취한다. 나무는 사람이 찾아들어도 싫다 좋다 말없이 짙은 녹색 상큼한 향기를 빗물에 녹여 온 대지를 푸른 빛으로 물들이는구나. 천지 만물 가운데 내가 살고 있으면서 어찌 사사로이 빗물이 싫다고 하겠는가. 파란 낙엽 하나도 자연의 일부이자 하나의 근본임을, 낙엽 하나 떨어지는 것도 분명히
자연의 원리임을 배우며 올 한 해 수마 피해 없이 미리 준비한다. 다만 천지 만물을 어찌 이 중생이 바꿀 수 있으랴. 비워도 비움이 없고 채워도 채움이 없듯이 해가 져야 밤이 온다는 것을, 밤이 되면 달이 뜬다는 것을 대자연이 불법을 강론하는구나. 오솔길에서 탕공 스님. 산사에 들리는 모든 새소리는 화음이 극치에 도달한다. 풍경소리, 솔량 스치는 그윽한 자연의 향기, 신선하고 상큼한 맛, 아름다운 추억의 소리. 부지런하면 모든 것이 풍족한 산사의 생활. 그저 스쳐가는 바람도 부처님 설법으로 들린다. 자연의 설법을 느끼며 포행하는 오솔길은 나 자신이 만든 행복이다. 어떤 이들은 복 있는 사람이 하늘에서 떨어지는 줄 안다. 그러나 그렇지 않다. 부지런히 자신이 만들어 가야 한다. 그러기에는 복은 받는 것이 아니라 짓는 것이니 인연의 복도 마찬가지다. 어떤 인연을 맺느냐에 따라 운명의 복도 달라진다. 우리가 원하는 복은 과연 다 이룰 수 있을까? 이루어진다고 해서 좋은 일만 있을까? 그저 노력하고 최선을 다할 뿐이다. 어리석은 사람은 눈을 감고 어둡다고 소리치지만 참된 사람은 진여의 빛에 눈뜨고 자기 스스로 변화한다. 세상에 맞서서 삶을 통해서 물질적인 것이 공이고 공이 물질적이라는 사실을 알아야 행복을 주는 복을 만나니 참된 수행자로 한 발 한 발 걸어본다. 익어가는 항혼길. 탕공 스님. 부처님이시여, 부처님이시여. 금빛 찬란한 모습으로 빙그레 웃으시며 앉아 계시는 부처님. 그 품속 향냄새 그리워 법당에 자선하고 앉아 코를 실룩거리며 당신의 향기를 맡습니다. 당신을 만져보고 안아보고 싶지만 내 눈동자에 비치는 인자한 모습. 아, 오늘도 당신의 깨달음 구하고자 우주 대천 세계가 무량하다는 것을 느낍니다. 항원으로 가는 길목에서 떨어진 낙엽처럼 뒹구는 이 몸이 될 수 없으니 오늘도 당신의 가르침대로
익어가는 항혼으로 가려 합니다. 절집의 주인이 되세요. 탄공 스님. 나그네처럼 빙빙 이곳 저곳 넘어다 보고만 가는 이방인. 진정한 불자는 절집의 주인이 되어 지나간 자리는 깨끗하지요. 그냥 지나가는 이방인은 자풀을 밟고 휴지를 버리고 지나간답니다. 절집 주인은 자풀 하나라도 뽑고 휴지 하나라도 줍고 지나가지요. 절집에 작은 소망, 소원 하나씩 기도하러 오신다면 부처님은 그냥 주시는 것이 아니라 그것이 이루어질 수 있도록 깨달음을 알려주지요. 오늘 하루도 경건하게 기도하러 절집을 찾으시면 깨달음을 실천 수행하는 절집 주인이 되어 보세요. 핑계. 탄공 스님. 욕심 때문에 듣지도 보지도 못한 부처님 자비와 사랑 참회합니다. 오늘같이 하얀 눈송이 내리는 날은 봄의 벚꽃이 그리워 못 보고 추운 겨울은 여름이 그리워 보지 못했습니다. 나뭇잎은 나뭇잎대로, 풀잎은 풀잎대로, 솔바람은 솔바람대로, 눈비 오면 눈비 오는 대로. 왜 그리도 핑계가 많았는지. 바쁘게만 산다던 날 모두 지나고 낮에는 할 일 없고 밤잠이 없는 노승이 되니 수각에 담긴 달처럼 고요히 앉아 마음의 달 보다가 이제야 알게 되었네. 천방지축 두서없이 살아온 망감의 상념에 뒤엉켜 살아오느라 핑계 아닌 핑계 대면서 수고 아닌 수고 했소이다. 부질없는 핑계 이 몸과 이별하고 이제라도 부처님 자비 강명이 가득함을 가슴 깊이 담고 이제껏 못다한 부처님 큰 깨달음 받들겠습니다. 핑계 없는 부처님 깨달음으로 정진하는 수행자 승려로 살렵니다. 하심. 탄공 스님. 시방세계 깊은 산사 절도량, 청정한 승가의 참 모습, 그대로 간직한 자연과 더불어 흘러나오는 연불 소리 울려 퍼지는 도량에서 연불은 듣지 않고 소리 없는 마음의 요동 소리 듣는구나. 생로병사 독약 같은 번뇌 끌어안은 너는 누구냐. 자선한답시고
우두커니 관념에 파묻혀 있는 너는 누구냐? 성냄도 어리석음도 본래는 없는 것이라 하지만 선심과 선행 끝에 빈 마음은 국경도 없다. 묘하게 자리 잡은 망상도 오늘 모두 다 벗어놓고 연불 소리 파장에 내 마음 실어 보내고 하심하며 살리라. 그렇게 다짐하면서도 마음 중심 안에 굶주린 마음, 그 어떤 것으로도 채워지지 않는 것을 보면 내 안 깊숙이 다른 마음이 있는 것이 분명하다. 꼭 마음의 여유가 생길 때 들어와 앉는다. 내 마음 안에 큰 깨달음 새겨 보이는 깨달음의 존재보다 보이지 않는 깨달음의 존재를 크게 볼 줄 알아야 한다는 것을 이 나이 먹도록 분별하기 어렵구나. 하한 거 보내며. 당공 스님. 더운 이마에 땀방울 맺힌 게 어제 같은데 제법 서늘한 바람이 분다. 가을 어기에서 하한 거 기도 100일도 백중 기도하며 해양했다. 동한 거 기도 준비하며 계절이 가는 것을 또 느낀다. 앞산이 옷을 하나 둘씩 제각각 입고 가을 바람에 떨고 있는 나뭇잎 속에 스님들의 꿈과 같은 반야지혜 깨달음을 구하고자 동안거를 준비한다. 이미 마음은 가을인가 보다. 파란 하늘을 보며 모자람도 남음도 질림도 없이 나라는 생각 벗어버리고 용맹정진한 끝에 부처님 지에 열려 찬란한 가을 햇살 속에 무더운 여름 하한 거 떠나보내며 따뜻한 보이차 한 잔 허허롭게 또 동한 것 기도 준비한다. 햇빛 내리는 날. 당공 스님. 해가 뜨면 해가 내 안 몸속으로 따뜻하게 앉는다. 봄바람 살랑살랑 불어와 내 안으로 내 품으로 내 적삼으로 들어와 안긴다. 저 높은 하늘에 날개가 없어도 하늘 높이 떠 있는 해는 신비롭다. 숲을 지나며 어쩌다 햇살이 눈에 들어오면 찡긋하며 두 손으로 가려도 잠시 멈출 뿐. 햇살은 잠시 숲속으로 몸을 숨긴다. 온 세상 불을 켜지 않아도 햇살 등 하나로 온 세상을 밝게 비추니 나의 가슴
따뜻한 햇덩어리 안고 산을 올라 산사의 길을 걸어가 본다. 햇살에 달아오른 가슴 헐떡이며 산사에 시원한 물 한 바가지 정신없이 꿀꺽꿀꺽 마시고 더운 몸 숲속에 앉혀두고 넋 잃은 듯 자연의 수능자로 지친 영혼을 달래니 극락이 따로 없구나. 나는 초보자 아마추어 노승 탕공 스님. 우리 모두 인생을 처음 살아가기에 아마추어 초보 인생이다. 누구나 한 번 태어나 한 번 가는 것을 그 어느 누가 장수하며 베테랑 전문가로 행복하게만 살아갈 수 있을까? 결국 경험을 쌓아 베테랑 전문가가 되지만 그 행복이 평생 보장될까? 자기의 삶은 자기가 엮어가며 행복을 유지하지만 매일매일 변화하는 삶을 살아가는 것이 다 초보자다. 그 중에 하나, 나는 초보자 아마추어로서 사바세계 삶을 살다가 출가해 보니 다시 초보자다. 수십 년 절집 수행자로 살다가 주지가 되니 초보 주지 스님. 또 노력하며 수년 전문가 베테랑으로 사는가 했지만 나이 들고 나니 지금은 상자 딸린 노승의 아마추어. 어른이 되기 위해 또 노력하는 초보자 아마추어. 이제부터 뜻있는 전문가 노승으로서 살다 가려나 했지만 온통 배울 것뿐인 허망한 초보자. 여기까지 와도 또 초보자 아마추어로구나. 이것이 삼라만상의 색즉시공 공즉시색 수행자의 인생이로구나. 불교 만나기 전에는 사는 게 뭔지 모르면서도 아는 것 같았다. 자연의 조화로움과 아름다움을 몰랐고 친구가 많아도 좋고 함께 웃어도 행복한 줄 몰랐다. 불교의 깨달음 알기 전에는 저 파란 하늘에 높은 하얀 구름이 이렇게 아름다운지 몰랐다. 밤이 되면 반짝이는 많은 별이 아름다운 줄, 나처럼 밝은 달이 어둠을 훤히 밝히는 진여의 등불인지 몰랐다. 불교에 입문하여 승려로 살면서 산사의 연불소리, 풍경소리, 포행하면서 산들바람이 내 귀에 속삭이는 노랫소리의 아름다움을 깨닫기 전에는 몰랐다. 수행자로 살면서 오로지 한 길, 한 마음이었지만 그 중심에
망상과 번뇌가 생겨 갈증으로 타들어가는 혀끝에 떨어지는 빗물이 달콤한 꿀. 감노수라는 것을 깨닫기 전에는 몰랐다. 수십 년이 지난 이제야 산사에서 지녀의 품 안에서 나의 마음 자리 찾을 때 내 심장이 뛰어 살아있음을 알아차린다. 그리하여 다시 한번 진녀를 사랑하는 마음 변함없이 늘 이 승려 마음 중심에 앉아 이 심장 이 멎는 날까지 극락세계 아미타 부처님 전에 사랑하는 님을 만나 행복했다고 다시 태어나도 승려로 살게 해달라고 청하련다. 초보자 노승 조심조심 이거 가리다. 문풍지 탕공 스님. 찬바람에 벌렁이는 문풍지 소리 문틈으로 스며들어오는 찬바람은 내 몸과 입을 얼려버렸다. 가슴과 발은 점점 차가워져서 감각이 없을 때 문득 저 문으로 들어오는 바람 소리가 보배의 음률이라 생각하면 안 될까? 바깥 소리에 내 귀를 팔지 말고 목탁 잡은 내 손끝이 얼어붙어도 염불하는 내 입이 얼어붙어도 용맹스럽게 기도하고 있지 않은가? 억지로 하는 것은 아니다. 이는 어디까지나 피부로 느낄 뿐이다. 겨울이 추운 것은 당연한 것. 문풍지가 바람에 모두 찢어져도 애써 괜찮다고 추운 마음을 달래보지만 바람은 더 크게 문풍지를 흔들어 내 마음까지 얼려버린다. 향을 피우며 탕공 스님. 향은 제 몸을 사르며 온통 주변을 향기롭게 한다. 주위의 향기가 온통 얼어붙은 꽃샘 추위도 날려버린다. 향기에 취한 새들도 날개짓하며 향기를 옮긴다. 그윽한 향기가 이렇게 내 마음을 설레게 할 줄 몰랐다. 향기에 취해 세월이 흘러가는 줄도 모르겠다. 구름 탕공 스님. 문득 창밖을 보니 하늘이 더없이 푸르고 구름은 몽실몽실 솜사탕 같다. 아, 저 구름 타고 빼어난 백원산 풍광이나 즐겨볼까. 그림 같은 산수화를 펼쳐 놓은 듯 맑고 깨끗한 흰 구름은 숨바꼭질 하듯 백운산 작은 봉우리는 숨은 듯 솟은 듯 능선을 타고
하늘 높이 올라가 산자락을 맴도는 산등성이 조각구름을 보는 나의 눈길을 멈추게 한다. 산방에서 보는 구름옷 걸친 백원산은 금강산이 따로 없다. 불탑은 절에 탕공 스님. 전국 대부분 사찰의 법당 앞에는 석탑이 있다. 특히 도림사에는 제가 불자님들의 염원을 담은 석탑이 있다. 부처님 불멸 진리의 등이 숨겨져 있는 도림사. 산사의 기운을 흠뻑 받은 땅에 살아가는 불자님들의 소식을 하늘 높이 전하려는 듯 우뚝 솟아있다. 도림사의 수많은 1인 1탑은 어떤 의미일까? 천년고찰, 즉 부처님의 영원한 법신이 숨겨진 석탑으로 만든 집이다. 사람은 문이 없어 들어갈 수 없고 머무를 공간이 없어 살 수 없다. 오로지 부처님 법신불 모신 석탑은 집이다. 스스로 법의 등불 삼아 부지런히 정진 기도하기 위한 불탑이다. 석탑이 있는 곳에는 절이 있고 절이 있는 곳에는 석탑이 있다. 탑을 모셔놓고 스스로 지극한 마음의 진실을 체험하면서 법에 맞게 부지런히 기도하는 일이 성불의 지름길이다. 절집의 불탑을 신성시하는 것은 부처님의 법신이기 때문이다. 귀한 항아리. 탕공 스님. 우리 절에는 자연을 담은 보물 항아리들이 세상 무엇과도 바꿀 수 없는 스님들의 보배 항아리 장독대가 있다. 이 살아 숨쉬는 항아리들에는 된장, 고추장, 간장 등 스님들의 절집 살림살이와 불사의 큰 몫을 하는 눈으로 볼 수 없는 깊은 곳까지 동참이 되어 있다. 항아리를 반드시 세워놓고 깨끗이 닦아 놓으면 반짝반짝 세상 모든 것이 하나로 반듯하게 돌아가는 것 같다. 항아리도 뜨거운 화기를 이겨내고 아름답게 형성되듯이 험한 인생 또한 저마다의 얼굴과 아름다운 깨달음을 형성한다. 지나가는 바람, 지지하는 흙, 비춰주는 햇빛에 제 몫이 있듯이 우리네 삶도 서로를 향하여 생명에 대한 어떤 몫을 하고 있다. 자연이 주는 귀한 항아리에 부처님이 주신 도량의 감로수로 담근 장맛이니 세상에 이보다 더 맛난 음식이 있을까? 이보다 더 멋진 항아리가 있을까? 절집의 항아리도 불성이 있을까?
장맛은 달콤하고 짭짜름하니 불성이 있다는 생각이 든다. 인연이 있다면 탕공 스님. 무한한 공간과 영원한 시간 속 지금 이 순간에 만족하는가? 만족함을 알아차리고 있는가? 마음속 시간에 집착하진 않는가? 서로의 인연에 의지하며 살아가면서도 그저 살아 있어서 살아가고 있지는 않는가? 지금 이 시간에 알아차려 보라. 참 나의 생각이 어디에 있는지, 실체가 고정되어 있지는 않는지, 이 순간에도 과거에 집착하지는 않는지, 무엇을 위해 살아가고 어디에서 왔는지, 온 우주와 하나 된 지금 이 자리에, 너를 만난 이 자리에서처럼, 지금 모습처럼 어디든 인연처에서 한 생각, 한 시간을 시작해 보시게나. 한순간의 시간을 알아차리는 이것이 참 나의 모습이 아닐는지, 비바람에 떨어지는 꽃잎의 시간 속에 나를 맡길 순 없자는가. 집착은 많은 시간을 보내고 나서야 그 시간의 소중함을 안다네. 알고 나니 내 옆에는 아무도 없다네. 호호 참. 오직 이 순간 서로의 인연에 감사하고 또 감사하시게. 참 나를 찾는 시간이 되었으면 하네.